నదీ జీవన ప్రవాహం ప్రకృతి అందం. ఎక్కడ పుట్టింది, ఎక్కడ ప్రవహించి దాహార్తిని తీర్చే అమృతధార. అలుపెరుగని ప్రయాణము నది. కల్మషాలు కడిగేసే పవిత్ర గంగ. సస్యశ్యామలం చేసే జీవనాడి. మేఘం ఒరిసే మా. సరైన సమయాన విత్తనం మొలకెత్తుట. ఆహారం కాదు, చేతికొచ్చిన పంటను ఆహ్వానమే లేని అది అతిథి అయి ఇచ్చేసి రైతు శత్రువు. రక్తధారలతో స్నానం ఆచరించి నీ పాటికి నీవు వెడలిపోతే మా రైతన్న ఏం? కుటుంబాన్ని దిక్కు ఇది దిక్కు ఎవరమ్మా? చినుకును కురిసిన క్షణం పొడమి పరిమళం. నీలి గగనాన విరిసిన హరివిల్లు వర్ణం. నిశిదిలో మినంగురులు కాంతి తరంగాలు. పచ్చని పొలాన్ని వీచే అమిరం. ఆపుకోలేక ప్రవహించే సెలయేటి ప్రవాహం. నా శరీరాన్ని మురిపించే వసంత రాగం. ప్రకృతిలో వర్ణాలు అనేకం. నల్ల మబ్బులు క్రమ్ముకొనగా, తెల్ల చినుకు కుమ్మరించగా, పొలమి తల్లి పలకరించగా, నేల తల్లి నేలల తప్పుగా వచ్చి చేరిన వాన చినుకు. వాగు వంకలు పొంగిపొర్లగా, చెరువులు దొరువులు నిండి మొలకగా, వెండి వరదలు వరించినట్లు ఎటు సూచినా నిండుతనమే. అన్నీ చెట్లకు ప్రాణమిచ్చే అమ్మతనమును అడ్డుకొనను. కమ్మనైన ఫలములిచ్చే జేజేలు కొట్టగా జనంకిచ్చిన అందమైన ప్రకృతి. శిశువులను లాలిస్తుంది ప్రకృతి. అందరినీ ఆహ్లాదపరుస్తుంది ప్రకృతి. అలసిన మనిషికి సేద తీరుస్తుంది ప్రకృతి. పచ్చటి పైరులు పారేటి జలలు. పక్షుల కిలకిలలు, పైరు గాలులు, సవ్వడులు. ఎత్తైన కొండలలో లోతైన లోయలు. నిండైన సముద్రాలు, సొంపైన నదులు, చెరువులు, మంచు తుంపరులు, జాలువాగే జలపాతాలు, కోయిల అమ్మ కోతలు, కొండ ముచ్చులు, పిచ్చుక కమ్మలు, కాకమ్మ కబుర్లు, లేడి పరుగులు, మయూరి నాట్యాలు, మృగరాజుల వేటలు, గజరాజు ఘింకారాలు, తడిసిపోలేని జర్జర జంతువులు.